บอตั้งอักนี้จ้าอะไรนี้ตลาดมาชุกนี้เป็นที่ไรจ้าตาอะไรนี้ยังตลาดมาชุกนี้เป็นที่ไรจ้าหมายนั่งเมียนไปหันอินเทอร์เน็ตติดจ้าหมายนั่งเมียนไปหันคางอินเทอร์เน็ตติดดับไปสังตื้อได้ไลน์ได้ดับไปแล้วตลาดมาชุกนี้เป็นที่ไรตาบ่บ่ชมมื้อเสียวิดีโอนังอัญญมเนี่ยมวยพ้องจ้าบ่บ่ได้กดชมมื้อจ้าชมมื้อให้เสียวิดีโอนังอัญญมเนี่ยมวยพ้องยังไลฟ์ต่อปีข้างแต่บางกอกตะได้จ้ายังไลฟ์ต่อปีข้างแต่บางกอกห่างได้บางบำร้ายชมวยนังมุมบ่หกไม้ไทยจ้าระยะไป5ឆ្នាំហើយមានជាមួយនឹងបលហុងបាយឆាមីឆាមានជាមួយនឹងស៊ុបមានជាមួយនឹងស្លោទឹកមានបុកក្តាមប្រៃបុកក្តាមសេះបុកងាវបុកបកាឆៅចាមានច្រើនមែនតើតោះបបងណាចង់បានជាមួយនឹងអីបកកំងបានមានក្តាមជ្រក់មានជាមួយនឹងបកងអាប់មានឆាគ្រឿងសមុទ្រចាមានគ្រឿងសមុទ្រឆាហើយមានមន់ស្រែអាំងមានមឹកចាមានជាមួយនឹងមឹកនេះទៀតបងណាសម្រាប់មឹកនេះគឺមឹកគីឡូចា1គីឡូគឺតម្លៃត្រឹមតែ10ដុល្លារបង1គីឡូតម្លៃត្រឹមតែ10ដុល្លារទេមឹកនេះគឺជាប្រភេទមឹកស្រួយបងណាមឹកនេះគឺជាមឹកស្រួយបងមើលតែដៃមឹកទៅបងដឹងហើយថាមឹកនេះគឺស្រស់ញញឹមតែម្ដងបងណាបងមើលតែដៃមឹកគឺបងដឹងហើយមឹកនេះគឺស្រស់ញញឹមចឹងតែម្ដងបងចាមឹកនេះស្រស់ញញឹមតែម្ដងបងយកទៅទាំងស្រស់ចឹងក៏បានបងឲ្យខ្ញុំប្រឡាក់អាហារក៏បានបងយកទាំងស្រស់អញ្ចឹងក៏បានបងឲ្យខ្ញុំប្រឡាក់អាហារក៏បាន1គីឡូតម្លៃត្រឹមតែ10ដុល្លារបងចា1គីឡូគឺតម្លៃត្រឹមតែ10ដុល្លារបងណាត្រឹមតែ10ដុល្លារទេបើបងណាចង់បានមឹកនេះបងយកមឹកនេះក៏បានបើចង់បានអីទៀតបើយកនឹងបានមកណាបងចង់បានមឹកបើយកមឹកបងយកអីទៀតក៏បានចា1គីឡូតម្លៃត្រឹមតែ10ដុល្លារយកប្រឡាក់ហើយក៏បានយកធម្មតាក៏បានអើយកប្រឡាក់ហើយក៏បានបើយកស្រស់ក៏បានបងណាបើយកប្រឡាក់ហើយក៏បានបើយកស្រស់ក៏បានចាហើយសម្រាប់បងបងណាដែលគាត់ចង់ញ៉ាំជាមួយនឹងបកងសម្រាប់បងបងណាដែលគាត់ចង់ញ៉ាំជាមួយនឹងបកងសម្រាប់បកងគឺបកងសិតតែជាបកងរួមបងណាបកងបើយើងគឺសិតតែជាបកងរួមចាបកងរស់នេះ1គីឡូតម្លៃ60000រៀលបងបកងរស់យើងយកទៅអាប់ហ៎បងណាបកងរស់ហើយយើងយកទៅធ្វើម្ហូបចាយកទៅអាប់យកទៅអាំងក៏បាន1គីឡូ60000បើបងទិញនៅក្នុងឡាយឥឡូវតម្លៃត្រឹមតែ50000ទេបងណា1គីឡូ60000មិនចុះមកនៅត្រឹមតែ50000ទេប្រម៉ូសិនត្រឹមតែ10គីឡូនៅក្នុងឡាយហ៎បងប្រម៉ូសិនត្រឹមតែ10គីឡូនៅក្នុងឡាយហ៎បងណាត្រឹមតែ10គីឡូនៅក្នុងឡាយទេបើបងទិញក្រៅឡាយខ្ញុំលក់តម្លៃផ្សេងបងចាបើបងទិញនៅក្រៅឡាយខ្ញុំលក់តម្លៃផ្សេងក្តាមតម្លៃមិនខ្លះចាបងសម្រាប់ក្តាមបងណាសម្រាប់ក្តាមសម្រាប់ឈុតទី1 2ប្រអប់នេះ20ដុល្លារបងចាសម្រាប់ឈុតទី1 2ប្រអប់នេះ20ដុល្លារបងណា2ប្រអប់នេះ20ដុល្លារ20ដុល្លារបានក្តាមໃສ3គ្រាប់មកប្រអប់បានជាមួយនឹងក្តាមបានជាមួយនឹងខ្លួនក្តាមមកប្រអប់ចាឈុតទី1 2ប្រអប់20ដុល្លារឈុតទី2 2មុខ12ដុល្លារបងចាសម្រាប់ឈុតទី2 2មុខ12ដុល្លារបងណា2មុខនេះ12ដុល្លារចា12ដុល្លារបានបកងប៉ាជ្រក់មកប្រអប់បានជាមួយនឹងក្រាមសៃ XL មកប្រអប់12ដុល្លារទេចាហើយសម្រាប់ឈុតទី3ឈុតទី3បានជាមួយនឹងក្រាមសៃ XL ចាបានជាមួយនឹងក្រាមសៃ XL មកប្រអប់បានជាមួយនឹងបកាស្រួយមកប្រអប់2មុខនឹងត្រឹមតែ15ដុល្លារបងចាតោះយកឈុត12ក៏បានយកឈុត15ក៏បានបងណា2ប្រអប់15ដុល្លារ2ប្រអប់12ដុល្លារ2ប្រអប់20ដុល្លារឬមួយក៏បងចង់បានជាមួយនឹងឈុត4មុខ20ដុល្លារចាឬមួយក៏បបចាំបានជាមួយនឹងឈុត4មុខ20សម្រាប់ឈុតនេះ4មុខ20ដុល្លារបានបកងប៉ាក្តាមខ្លួនក្តាមថ្មក្តាមសៃជ្រក់បកាស្រួយ4មុខ20ដុល្លារ4មុខ20ដុល្លារបងបើចាំបាន2មុខ20ដុល្លារក៏បានចង់បាន4មុខ20ដុល្លារក៏បានយក2ប្រអប់12ដុល្លារឬក៏2ប្រអប់15ក៏បានសម្រាប់បកងអាប់1គីឡូ60000ចុះមកនៅត្រឹមតែ55000គឺជាបកងរួមអញ្ចឹងហ៎បងណាសត្វតែជាបកងរួមអញ្ចឹងបង1គីឡូ60000ចុះមកនៅត្រឹមតែ55000ចា1គីឡូ60000មិនចុះមកនៅត្រឹមតែ55000ទេបងយើងប្រម៉ូសិនត្រឹមតែ10គីឡូនៅក្នុង live ហ៎បងណាត្រឹមតែ10គីឡូនៅក្នុង live ឯងចាត្រឹមតែ10គីឡូនៅក្នុង live ឯងអញ្ចឹងបើបងណាចាំមកបកងបើតលែកលេយកឲ្យចាចង់បានមួយណាបើយកមួយនឹងបងណាហើយគ្រឿងសមុទ្រឆាចាបងបងណាដែលគាត់ចង់ញ៉ាំជាមួយនឹងគ្រឿងសមុទ្រឆាបងណាគ្រឿងសមុទ្រឆាហលនេះមួយចានគឺមានជាមួយនឹងគ្រឿងសមុទ្រគ្រប់មុខ
ครื่องสมดชาฮอลนี่บ่นะเครื่องสมดชาฮอลนี่มาจานคือมีนชิมือนเครื่องสมดครบมกมาคาโลบองจ้ะมีนตามปีปกี้ปกกองมีนกระดานแซมมีนมักมีนชิมือนังช่องปารามีนชิมือนังเหลียโฮลจ้ะมีนโปรเตียดบ่นะมีนปกี้ปกกองมักเหลียโฮลช่องปารามีนชิมือนังโปรเตียดบ่นะจ้ะมีนกระดานแซมเตียดบ่งมาจานนี่ประเมินเหมือนจอมมาได้ตรมแต่บุญเหมือนบุญเหมือนปรามเมินมาในตรมแต่บุญเมินบุญเมินในบ่อนาตาปรามเมินบันเจ้ามาในตรมแต่บุญเมินบุญเมินบ่อบ่อนาได้กอดช่างงามบ่อนาบ่อบ่อนาได้กอดช่างงามกับบ่งหายบ่งใช่แต่ละเลขอย่าตอนนักน้องไลน์บ่อนาแต่ละเลขตอนนักน้องไลน์บ่อสันชีอ่ะจ้ะบ่อสันชีบ่อบ่อนเต็งกลางไลน์ยมโลดดำไหลเซมบ่งบ่อบ่อนเต็งกลางไลน์ยมโลดดำไหลเซย์อ่ะบ่อนาจ้ะยมโลดดำไหลเซย์อ่ะบ่งตาเซียนี่ตัวน้องไอ้ยมแหลมบ่อนาตาเซียนี่ตัวน้องไอ้ยมแหลมบุ้ยบ่อบ่อนาจ้าบ้านชิมวยนังกระดานบอยโย่ชมวยนังกระดานบอยจับบ้านชมวยนังปะกองโย่ปะกองสำหรับมอนสไลอ้างมาชนดำไหลตรำแต่ปรำตรำแต่บุญเหมินจ้ะมอนสไลอ้างมาชนปรำเหมินเหมินจอมมาเลยตรำแต่บุญเหมินบุญเหมินในบ้องนะมอนสไลอ้างมาชนปรำเหมินเหมินจอมมาเลยตรำแต่บุญเหมินบุญเหมินในบ้องมาเลยตรำแต่บุญเหมินบุญเหมินในบ้องนะตาบอยเหมินชมวยนังปะกองบอยยังหายปะกองคือสไตล์เชียปะกองรูบ้องนะจ้ะปะกองคือสไตล์เชียปะกองรูบ้องปากกองบ่อเยอะคือสไตล์เชียปากกองรัวบ้างแน่ให้ดำไหลคือทูทลายเหมือนแตนมากะโหลมีนดับปรามปากกองใช่มวยกะโหลมีนดับปรามปากกองดำไหลประมวยเมินบรรจงมาเลยตรมแต่ปรามเมินปรามเมินประมวยสันตรมแต่ดับกะโหลเตี้ยใช่มากะโหลประมวยเมินบรรจงมาเลยตรมแต่ปรามเมินปรามเมินประมวยสันชุนบ่บองตรมแต่ดับกะโหลไอ้บ้างแน่ตรมแต่ดับกะโหลไอ้บ้องตาเซียวิตโอนังอายมเนี่ยมวยเนี่ยมวยเซียวิตโอนังอายมเนี่ยมวยบ้องช่างงามไอ้บ้องกระหม่อมมาบ้องบอลช่างงามไอ้บอลกับหมองเมาช่างงามมาชนนาบอลโยมมาชนนางบอลแน่บอลช่างงามมาชนนาบอลโยมมาชนนางอ่ะบอลแน่ช่างงามมาชนนาบอลโยมมาชนนางแต่ละเลยตัวซาโบมือตีต่างหายจ้ะแต่ละเลยตัวซาโบมือตีต่างหายกับหมองเลยย่อเลยกับบ้านกับหมองเลยบอลโยมงี้กับบ้านบอลแน่ย่อเลยกับบ้านบอลโยมงี้กับบ้านได้ตัดสำหรับบอลบอลแน่ได้ความช่างงามชิมวยนางกระดานสำหรับกระดามไซเอจเอลนี่มาประอับตรมแต่ดับดลาดับดลาบองไซเอจเอลมาประอับนี่ตรมแต่ดับดลาดับดลาบองนะมาประอับนี่ตรมแต่ดับดลาเต้บองบองกมาแล้วคือจะไหนเหมือนแตนบองกมาไซเอจเอลมาประอับดับดลาบองไทม์ตรมแต่ปีดลาเตี้ยบองบ้านชุมวิทย์นักกองปะชุมมาประอับเตี้ยบองไทม์ตรมแต่ปีดลาเตี้ยบองบ้านชุมวิทย์นักกองปะชุมมาประอับเตี้ยบองนะดับปีดลาบองใช่ดับปีดอลลาร์บ้องบ้านหล่อหดดาวตึปีหมกจ้ะดับปีดอลลาร์บ้องบ้านหล่อหดดาวตึปีหมกบ้านนะบ้องบ้านหล่อหดดาวตึปีหมกจ้ะดับปีดอลลาร์บ้านปะกองปะชิโรมาปะอับบ้านกรามไซเอชเอลมาปะอับดับปีดอลลาร์บ้านกรามไซเอชเอลมาปะอับบ้านชมวยนังจ้ะปะกองปะชิโรมาปะอับบ้องจ้ะจ้ะตาสำหรับบ่าวบ่าวนะได้กอดช่างมันชิมวยนังกรามทมอปองบ่าวยกกรามทมอปองกับบ้านนะบ่าวนะบ่าวช่างมันหมวยกรามทมอปองบ่าวยกกรามทมอปองกับบ้านจ้ะสำหรับกรามย่อมตันเดียชุนบ่าวบ่าวท่าสัตว์รุ่นจังบ่าวนะสำหรับกรามมันท่ากรามมันท่าปะกองย่อมตันเดียชุนบ่าวบ่าวคือรัวหรือเบิ้งจังแต่บดองบ่าวจ้ะคือรัวหรือเบิ้งจังแต่บดองบ่าวนะรัวหรือเบิ้งจังแต่บดองมากะโลดำไหลสามสับดลาบ่าวมากะโลสามสับบ่าวนะมากะโลสามสับจ้ะมากะโลสามสับตาโยกระอโยชาเครือสมบัติมวยเยอะแต่ละเลขตัวซ้ำมวยตีตังอ่ะบ้องใช่อ๋อบ้องมวยชาตาแต่ละเลขตัวซ้ำมวยตีตังอ่ะบ้องบัดหมายยูวันเดียวแต่ละเลขตัวซ้ำมวยตีตังตาสำหรับบ้องบ้องหน้าได้ก็ช่างบ้านไอ้เตี้ยบ้องหน้าบ้องบ้องหน้าได้ก็ช่างบ้านไอ้บ้องบอบอนะเดี๋ยวก่อนช่างบ้านไอ้บอกระหม่อมบ้านย่อลอยกับบ้านย่อลังเกกับบ้านจ้ะบองไอ้ยมดักเตอร์กับบ้านบองมายกลุ่นไอ้ดักน้องห้างกับบ้านรื้อมวยกับบองไอ้ยมเทวตกไอ้บองอ่ะหายบองมายามดักไหลกับบ้านได้จ้ะจีตื้อมายกับบ้านได้บองนะมายกับบ้านได้ยืนตามอาเตจนตักอ้อมีจ้ะตักอ้อคนเหมือนแตนเซียวิตาโอนังไอ้ยมเนี่ยมวยบองเซียวิตาโอนังไอ้ยมเนี่ยมวยสำหรับเครื่องสมัครชาฮาร์บอบอนะเดี๋ยวก่อนช่างแง่จ้ะบอบอนาได้กอดช่างงามบออตอนได้สะจ้ะบออตอนได้ยามเอบองเ
อัดได้งั้นสมัยนักเรียนสมัยชาบอตเตอร์บักก้อยจานเจิ้งบอไอสักสะบ้านปนในคลองไล่ก็ยังทำการประมูลสันดับไล่ใช้เตียนในคลองไล่ก็ยังทำการประมูลสันปิดใช้ได้บ้างแน่ในคลองไล่ก็ยังทำการประมูลสันปิดใช้ได้คลองไล่มาจานนี่ประเมินช่องในบุญเมินบ้างแน่มาจานประเมินบรรจงมาในเตรียมแต่บุญเมินในบ้างแน่มาจานประเมินบรรจงมาในเตรียมแต่บุญเมินแต่บ้างแน่มาในเตรียมแต่บุญเมินให้เบอร์สัญชีบอบอกระมังคลายไล่บอบอกระมังคลายไล่ที่ยำลุดดับไล่ไปเนี่ยบอกบ่าวบองเต็งกลายไลค์ที่ยำโลดดำไหลเป็นบางนะกลายไลค์ที่ยำโลดดำไหลเป็นบองตัดแชร์วิดีโอนางอายมแหลมมวยบางนะแชร์วิดีโอนางอายมแหลมมวยพองสำหรับตีตั้งบ่าวยังคือนาเลพลสุธีรัวตมกนางสลาเบียไรจวบจีมวยนางป๊อปปลิตเลยบาสะกายอากีบะเดงจักพลตะอีออนมวยบองใช่นาเลมกสลาเบียไรจิตอากีจิตจีมวยนางป๊อปปลิตเลยบาสะกายจีมวยนางอากีบะเดงจักพลตะอีออนมวยยังบางอย่าไปปรามชนะไม่บ้างนะคือยังบางอย่าไปปรามชนะไม่เมียนมกมาโฮปชราเหมือนเต้นใช่คือเมียนมกมาโฮปชราเหมือนเต้นเมียนตาปีใบชาเมียนตามีมีชาใช่เมียนใบชาเมียนมีชาเมียนสุกเมียนสลอตักเมียนบกกระดามไพรบกกระดามเซจ่าเมียนบกปะเกียฮะเมียนบกงิ้วจ่าบกมีทางแยกบกกระดามทมอจ่าอยู่ต้นเมียนตักอ้อมบกจ่าอยู่ต้นกึ่งเมียนตักอ้อมบกจ่าคือเมียนชาบกเหมือนแต่บ่บ่จังดังทางเมียนไอ้คลาบ่ไอโจมาหยามสะบ้านจะเตะบอลชาโจของเพย์หรือมวยกับบอลเมอร์โจของเพย์ค่ะแต่บางก็เป็นโลไอคลาหมกมาโฮก็เป็นไอคลาจ่าบอลจังดังบอลไอโจเมอร์บานมาเนี้ยบอลจังดังบอลไอโจเมอร์บานจ่าหมกมาโฮคือเมียนชาเหมือนแตนบอลยังเมียนตังมาหน่อยโต้เมียนตังมาหน่อยทอมหมกมาโฮคือเมียนชาคลางเหมือนแตนตักสำหรับบอลหน้าได้กวาดช่างบ้านชิมวยน้องมักบอลหน้าบอลหน้าได้กวาดช่างบ้านชิมวยน้องมักสำหรับมักบอลยังมักกะโลจ้ะตรมแต่ดาวดาราเต้คือเจี๊ยบประเภทมักสรวยบางแน่บองโยเต้ไอ้ยมปลาไฮกับแบนบองโยเต้ปลาคลนไอกับแบนบองโยแต่ดาวบองอังจ้ะสรวยบางแน่มักนี่คือมักสรวยบองคำเต้ฉลับจ้ะมักกะโลดาวดารามักกะโลดาวดาราบองโยปลาไฮกับแบนโยตังสร้างจังกับแบนโยปลาไฮกับแบนบองโยสร้างกับแบนบองแน่บองโยปลากับแบนบองโยสร้างกับแบนได้จ้ะตามจำนวนจัดบองไอ้บองแน่ตามจำนวนจัดบองเต้จ้ะมักกะโลคือดำไหลทูทลายอะบองนะมักกะโลทูทลายเหมือนแต่ดับดาราดับดาราบองใช่ดำไหลตรำแต่ดับดาราดับดาราไปบองนะคือดำไหลตรำแต่ดับดาราดับดาราบอบอนาชาวบ้านชิมวยหนังมักบอยมักบ้านบอชาวบ้านชิมวยหนังไอเตี้ยบอยมวยหนังบ้านบองใช่ยังเมียนชิมวยหนังมักบักดงใช่ยังเมียนชิมวยหนังมักบักดงโลเรียดิคเนียบองนะยังเมียนบักดงโลเรียดิคเนียบองบองช่างบ้านมักบองโยมักบองช่างบ้านกระดานทมอโยกระดานทมอสำหรับมักนี่มักกะโลตรำใต้ดับดาราดับดาราบองมักนี่มักกะโลตรำแต่ดับดาราดับดาราบองนะมักกะโลดับดาราจ่ามวยกิโลตรำแต่ดับดาราดับดาราตีจ่าถ้าสำหรับบองนะไหนว่าช่างบ้านชิมวยนังไอ้มักจ่าสำหรับบ้าบ้าหน้าได้กว่าจังบอดมหรือมวยกับบองจังบ้านติงโยแต่ย้ำจังโยแต่ย้ำยอดแต่เฟิร์มหอมยำขนไอ้ดูมวยกับบองจังบานยอดแต่ลวดต่อบานเด็กเหนียมักนี่มักกะโลตรำไตบุญดาราบุญดาราบองมักกะโลดำไรตรำไตปรำบุญดาราบองนะมวยกะโลตาบอบอหน้าได้กวาดจังบานจ้าบอบอหน้าได้กวาดจังบานบอกระหม่อมหายยังบอดดมลุเรียดได้เคลียบ้างนะยังบอดดมลุเรียดได้เคลียบบอจังบานไอ้คลาบองทะเลเลยตุ่ยสามมือติดตามบ้างนะบอจังบานมือหน้าบอยอมมือหนึ่งเมียนชดไอ้คลาออนจ้าบองไงนั่งคือเมียนชดชราเหมือนแตนจ้าไงนั่งคือยังเมียนชราเหมือนแตนบ้างนะเมียนชิมวยนั่งปีชดตีมวยปีปะอับนั่งมาไพ่ดาราจ้าสำหรับชดตีมวยปีปะอับนั่งมาไพ่ดาราบ้างนะชดตีมวยปีปะอับมาไพ่ดาราบ้านชิมวยนั่งคลุนกระดามทมอมาปะอับบ้านชิมวยนั่งกระดามใส่ไอ้ใบกระมาปะอับปีปะอับนี่มาไพ่ดารามาไพ่ดาราบ้างนะบ้ามือชิมวยนั่งปองกระดามหอยปีปะอับมาไพ่ดาราปีปะอับมาไพ่ดาราบ้างชดตีมวยปีปะอับมาไพ่ดาราชดตีปีปีปะอับดับปีปีปะอับดับปีบ้างใช่ชดตีปีปีปะอับตรำตายดับปีดาราบ้างนะปีปะอับนี่คือตรำตายดับปีดาราดับปีดาราเต้ปีปะอับดับปีดาราบ้านชิมวยนังครามใส่ยอลมาปะอับบ้านประกอบปะชิโรมาปะอับปีปะอับดับปีดาราบ้านครามใส่ยอลมาปะอับบ้านประกอบปะชิโรมาปะอับใช่ห้าสำหรับชดตีใบใบปีมกตรำไตดับพรามดาราชดตีใบปีมกดับพรามดาราปีมกดับพรามดาราบ้านชิมวยนังครามใส่
ไอ้ดับเอลจ้าบ้านชิมือนกระดามใส่ไอ้ดับเอลมาปะอับบ้านชิมือนน้ำปะเกียสรวยมาปะอับปีมกนั่งคือดับพรำดาราดับพรำดาราบ่โดยบองเต็งชิมือนกระดามใส่ไอ้ดับเอลมาปะอับยืนไทยปะเกียสรวยจังบ่จ้าโดยบองเต็งกระดามใส่ไอ้ดับเอลมาปะอับยืนไทยชิมือนน้ำปะเกียสรวยบ่งะจ้าต่อบ่บ่ในเมียสงสารไอ้เกียร์บองคอมเมนต์แบนบองจางงามมวยหน้าบองยอมมวยนั่งห้าวสำหรับชดปิดแซ่บยืนเว้นคือบุญมุกมาแน่สำหรับชดบะยงเว้นคือชดบุญมกนังตายมาดองมาแน่สำหรับชดบะยงเว้นคือชดบุญมกนังตายมาดองบุญมกมาไพ่ดาราบุญมกมาไพ่ดาราบองบุญมกสามสับเจ้าหน้ามาไพ่ดาราบองนะชดสามสับบรรเจ้ามาเนยตรมตายมาไพ่ดารามาไพ่ดาราบองบรรเจ้าชวนบองมาเนยตรมตายมาไพ่ดารามาไพ่ดาราเตะบองบองนะจังมันชมวยนังชนนังบองโยบานบองนะตาสำหรับประกองอับมาจานนี่คือมาจานทองบองสำหรับประกองอับนี่มาจานนี่คือมาจานทองมาหน้าหมูจานนี่คือมาจานทองเมียนชิมวยนังดับปรามกรอบมากะโหลบองใช่เมียนชิมวยนังดับปรามกรอบมากะโหลบองนะเมียนชิมวยนังดับปรามกรอบมากะโหลมาจานนี่ดำไหลประมวยเมินใช่มาจานประมวยเมินมาจานประมวยเมินบรรจงมาเนยตรำแต่ปรามเมินปรามเมินได้บองน่ะมากะโหลประมวยเมินบรรจงมาเนยตรำแต่ปรามเมินปรามเมินได้บองใช่บานบองน่ะมากะโหลประมวยเมินบรรจงมาเนยตรำปรามเมินปรามเมินประมวยเมินมาเนยตรำแต่ปรามเมินได้บองน่ะประมวยเมินมาเนยตรำบองช่างงามมาหมกหน้าบอยมาหมกนังบ้านะบองช่างงามมาหมกหน้าบอยมาหมกนักแต่แหละเลยชิมือนังตีตังหายบ้านะแต่แหละเลยตู่สับมวยตีตังหายจ้ะสำหรับชดเครือสมบัติชาฮัลเครือสมบัติชาฮัลมาจานเมียนชิมือนังเครือสมบัติกรมมกบ้านะเครือสมบัติชาฮัลหมวยจานคือเมียนชิมือนังเครือสมบัติกรมมกจ้าเนี่ยบองมาจานคือเมียนชิมือนังเครือสมบัติกรมมกบ้านะมาจานนี่มีเครื่องสมอตครบมกมาจานคือมีเครื่องสมอตมาคาโลนขนมนังมาเนะมีเครื่องสมอตมาคาโลนขนมนังยื่นอับบานโบไปโจเตอร์ชิมวยน้ำโปเตียได้บ่จ้ายื่นอับบานโบไปโจชิมวยน้ำโปเตียเต้มาคาโลจ้ามาจานนี่คือปรามเมินมาจอมมาเนยตรำบุญเมินบุญเมินได้บ่นะมาจานนี่ปรามเมินมาจอมมาเนยตรำแต่บุญเมินบุญเมินเมียนปะเกียปะกองมักเมียนลีฮอลเมียนช่องปานะเมียนกระดามใส่เมียนโปเมียนมักเมียนปะเกียเมียนปะกองเมียนกระดามใส่เมียนชิมวยนังลีฮอลเมียนชิมวยนังช่องปาราเมียนโปเตียระบองนะใช่มาจานปรามเมินมาเนยตรำแต่บุญเมินบุญเมินบองปรามเมินบรรจงมาเนยตรำแต่บุญเมินบุญเมินในบองนะปรามเมินมาเนยตรำแต่บุญเมินบุญเมินใช่มาเนยตรำแต่บุญเมินบุญเมินในบองตัดเสียไปต่อหนังอันยมบุญบองนะเสียไปต่อหนังอันยมบุญแต่ละเล่ชิมวยนังตีตังจังงามมาชนนาบอยมาชนนังบองตัดจังงามมาชนนาบอยมาชนนังบองนะบอบอน่าเด็กก็จ้องมันชิมวยนับประกองสำหรับประกองมาหน้าประกองบ่อยเยอะคือสไตล์เชียร์ประกองรู้บอกใช่ประกองคือสไตล์เชียร์ประกองรู้บางหน้าประกองคือสไตล์เชียร์ประกองรู้มากระโหลกประมวยเมินมาเนยตรำแต่ปรามเมินปรามเมินประกองมากระโหลกประมวยเมินบรรจงมาเนยตรำแต่ปรามเมินปรามเมินในบางหน้ามาเนยตรำแต่ปรามเมินปรามเมินเต้คือเชียร์บังกองได้รัวบังนะคือเชียร์ประกองได้รัวใช่ห้าวยื่นประมูลสันอัดฉลาดเทียบบังนะยื่นประมูลสันก็อัดฉลาดได้ประมูลสันตรำแต่ดับกะโหลแต่บังนะยื่นประมูลสันตรำแต่ดับกะโหลดับกะโหลไอ้บองใช่มวยไล่ยื่นประมูลสันตรำแต่ดับกะโหลแต่ใช่ตาก็มาฉลาดขี้เดียบบังนะก็มาฉลาดขี้เดียบใช่เมียนบังคลาสยื่นประมูลสันตรำแต่ดับกะโหลก่อนเดี๋ยวทำประมูลสันไอ้ติงไหมกว่าติงอัดตะวันติงบ้านมากะโหลไอ้จังนะแช่ก็ชอบอ่านบัวพรำกะโหลไอ้จังตื่นแช่ได้ซาตายยืนแช่ยืนชอบอ่านแต่จนบ่อยยืนกดบ้านคลุกสันแช่ก็ชอบแต่จนบ่อยยืนกดบ้านคลุกกดได้แต่จนได้ยืนได้กดตอนบ้านง่ายแช่กดตอนบ้านง่ายก็ชอบดึงท้ายรถเชียร์ประกองนั่งคือเหมยแช่โรเชียร์ปะกองอาปีเตะบางก้อหรือก้อปะกองอังปีเตะบางก้อนั่งชงไงปะน่ะจ้ะกอดอาตอนบางสะอะไรกอดสะให้บ้างนะอะไรนี้ยื่นทุกการประจอดำไหลยื่นทุกการประมูลสันไหนจังบอบอในกอดช่างบ้านก็มองหายตื้อบ้างนะก็มองหายตื้อแต่แหละเลยหยอดหายบ้างนะแต่แหละเลยหยอดหายหายสำหรับตีตั้งคือเงินสรุปรอเหมือนกัน
បើកចាប់ពីម៉ោង11ថ្ងៃត្រង់បិទនៅម៉ោង10យប់បងណាបើកចាប់ពីម៉ោង11ថ្ងៃត្រង់គឺយើងបិទនៅម៉ោង10យប់យើងបើករយៈពេល5ឆ្នាំហើយបងចាយើងបើកចាប់ពីម៉ោង11ថ្ងៃត្រង់យើងបិទនៅម៉ោង10យប់យើងបើករយៈពេល5ឆ្នាំហើយបងណាតាឥឡូវនេះបងបងណាធ្វើការអីបងកុំឲ្យហើយបងបងអត់ធ្វើការអីទេទេខ្ញុំបិទ line តែប៉ុណ្ណឹងហើយបងណាចាបងបងណាដែលក៏ធ្វើការអីបងកុំឲ្យហើយបងបងអត់ធ្វើការអីទេទេខ្ញុំបិទ line តែប៉ុណ្ណឹងហើយចាហើយក៏អរគុណបងបងទាំងអស់គ្នាដែលគាត់ចូលមើលចាហើយគាត់កំងតែងទាំងអស់គ្នាហើយកុំភ្លេចការពារជំងឺ Covid 19ទាំងអស់គ្នាពាក់ម៉ាស់ហើយជាមួយនឹងបាញ់តកលទាំងអស់គ្នាចាអរគុណច្រើនមែនតើបងណាជួបគ្នាបន្តទៀតអរគុណ